আপনাদের সবাই কি বলছেন তিনি শুনবো। ভারতীয় জনতা পার্টির পক্ষ থেকে অভিনন্দন জানাই। আপনারা জানেন একটা নির্দিষ্ট বিষয়ের উপরে আজকে আমরা সাংবাদিক সম্মেলন করছি। সেটি হলো গতকাল থেকে মিস্টার গণেশ বাগাড়িয়া এবং মিস্টার বিনয় মিশ্র এই দুজনের কথোপকথনের অডিও টেপ চারিদিকে ভাইরাল হয়েছে, কোনো কোনো ইলেকট্রনিক্স মিডিয়াতেও সেটা এসেছে এবং এটা পশ্চিমবঙ্গের ক্ষেত্রে তথা ভারতবর্ষের ক্ষেত্রে আমরা মনে করি সরকারি মদতপুষ্ট একটা সবচেয়ে বড় স্ক্যাম, দুর্নীতি। এই কথোপকথনে যারা দুজন যুক্ত তাদের মধ্যে ইতিমধ্যে গণেশ বাগাড়িয়াকে কেন্দ্রীয় এজেন্সি জেরা করেছে এবং বিনয় মিশ্র ফেরার অবস্থায় আছে। তার ভাই বিকাশ মিশ্র ইতিমধ্যে গ্রেপ্তার হয়ে এজেন্সির হেফাজতে আছে। এই কথোপকথনের যে তথ্য সামনে এসেছে এটা ভারতীয় জনতা পার্টি সহ গোটা পশ্চিমবঙ্গে এবং ভারতবর্ষের মানুষের কাছে প্রমাণিত সত্য যে অভিযোগগুলো এতদিন বিভিন্ন স্তরে আমরা বা অন্যরা করতেন সেটা প্রমাণিত হয়েছে। আপনারা দেখবেন সেখানে মাননীয় মুখ্যমন্ত্রীর ভাইপোকে কেন্দ্র করে অনেকগুলি তথ্য কথোপকথন সামনে এসেছে এবং এতে 12-13 সাল থেকে শুরু হওয়া এই বড় দুর্নীতি, কয়লা, বালি, গরু পাচার সহ এই দুর্নীতিতে প্রায় 900 কোটি টাকা সরাসরি ভাইপোর কাছে পৌঁছে দিয়েছেন বিনয় মিশ্র। আজকে গ্রেপ্তার হওয়া ইডির হাতে পুলিশ অফিসার অশোক মিশ্র সহ এই বড় র্যাকেট। আপনারা নিশ্চয়ই জানেন যে আমি নিজেও একাধিকবার অভিযোগ করেছিলাম যে কোল মাফিয়া অনুপ মাঝি, যার নিকনেম হচ্ছে লালা, তিনি এই র্যাকেটটা চালান। পুলিশের একটা অংশ যাদের ভাইপো পোস্টিং করান তার পিসিমণিকে দিয়ে, নবান্নকে ব্যবহার করে সেই পুলিশের আধিকারিকরা এই কোল র্যাকেটের সঙ্গে এবং বালি সহ কাউস ব্যাঙ্গলিং এর সঙ্গে সরাসরি যুক্ত এবং তারা এই চেন পৌঁছে দেয়। এরপরে অনেক রাজনৈতিক ভাবে অনেকে অনেক বক্তব্য রেখেছেন তৃণমূল কংগ্রেসের পক্ষ থেকে, কিন্তু কখনোই তারা বিনয় মিশ্র এবং এই র্যাকেট সম্পর্কে সমস্ত প্রশ্ন এড়িয়ে গেছেন। আপনারা জানেন যে আমি বারুইপুরের সভা থেকে থাইল্যান্ডের রাজধানী ব্যাংককের একটি নির্দিষ্ট অ্যাকাউন্ট, ম্যাডাম নারেলা, তার অ্যাকাউন্টে কিভাবে আমাদের যেটা ভারতবর্ষে টাকা রুপি বলা হয় ওখানে ভাট বলা হয়, কিভাবে পৌঁছে দেওয়া হয়েছে তার তথ্য প্রমাণ আমি সেখানে তুলে ধরেছিলাম, যেটা অস্বীকার করতে কেউ পারেনি। পরবর্তীকালে সেন্ট্রাল এজেন্সি মাননীয় ভাইপোর সহধর্মীকে নোটিশ করেছে, জেরা করেছে এবং তখন বলা হয়েছিল যে রাজনৈতিক উদ্দেশ্য নিয়ে এগুলো করা হচ্ছে নির্বাচনের আগে। গতকালের কথোপকথন অডিও টেপ সামনে আসার পরে প্রমাণ হয়ে গেছে যে এটা রাজনৈতিক উদ্দেশ্য নিয়ে বা নির্বাচনের সময় নয়। পশ্চিমবাংলার ইতিহাসে, পশ্চিমবঙ্গ সৃষ্টির ইতিহাসে রাজ্য সরকারের মদতপুষ্ট, স্টেট স্পন্সর সবচেয়ে বড় ম্যাল প্র্যাকটিসেস এবং করাপশন by the blessings of the Honorable Chief Minister of West Bengal, Miss Mamata Banerjee, her nephew, he is the main architect, এবং বাকি যারা সাপ্লাই লাইনে সাপ্লাই দিয়েছেন তারা হচ্ছেন এর সাপ্লায়ার। আমরা দ্রুত জনগণের কাছে যেমন তুলে ধরলাম, এই দুর্নীতি, এই র্যাকেট বাংলার স্বার্থে, ভারতবর্ষের স্বার্থে
এটা ইতি টানা দরকার বলে আমরা মনে করি। এবং আপনারা জানেন যে গণেশ বাগাড়িয়া একজন অরাজনৈতিক ব্যক্তি হতে পারে, কিন্তু এই বিনয় মিশ্রকে তৃণমূল কংগ্রেস প্রত্যেক দিন পালা করে বিভিন্ন নেতা নেত্রীকে দিয়ে সাংবাদিক সম্মেলন করান, কিন্তু বিনয় মিশ্র সম্পর্কে প্রশ্ন করলে তারা এড়িয়ে যান। 2013 সালে মাননীয় ভাইপো তিনি বিনয় মিশ্রকে তৎকালীন যুবা তৃণমূলের দুটো যুব সংগঠন হয়েছিল, যেহেতু আমি যুবর প্রেসিডেন্ট ছিলাম, আমাকে আটকানোর জন্য ভাইপোর নেতৃত্বে যুবা তৈরি হয়েছিল, যেটা কোনো রাজনৈতিক সংগঠনের দুটো যুব সংগঠন কোথাও ছিল না, কোনোদিন হয়ওনি। সেই যুবার তাকে করা হয়েছিল রাজ্যের ভাইস প্রেসিডেন্ট 2013 সালে। 2020 সালে 24শে জুলাই সন্ধ্যাবেলা যে প্রেস নোট আপনারা পেয়েছিলেন রাজ্য তৃণমূল যুব কংগ্রেসের নবগঠিত কমিটি, সেই কমিটিতে 8 জন সাধারণ সম্পাদক ছিলেন, তার মধ্যে 7 নম্বরে নাম ছিল আজকে সেন্ট্রাল এজেন্সির কাছে ফেরার বিনয় মিশ্র, যার ভাই বিকাশ মিশ্র গ্রেপ্তার হয়েছেন। এই বিনয় মিশ্রের সঙ্গে রাজনৈতিক পরিচয় তৃণমূল কংগ্রেস অস্বীকার করতে পারে না, এবং সেই কারণেই আপনাদের সমস্ত প্রশ্ন তারা সবসময় এড়িয়ে যান। বাংলার মানুষকে বুঝতে হবে যে কাদের হাতে তারা রাজ্যপাট দিয়ে রেখেছিলেন, এবং মাননীয় মুখ্যমন্ত্রী তিনি তার দায়িত্ব এড়িয়ে যেতে পারেন না, কারণ তিনি তার পার্টির অলিখিত বা লিখিত বলা যেতে পারে সেকেন্ড ইন কমান্ড করেছেন তার তোলাবাজ ভাইপোকে, এবং তিনি প্রশাসনকে কন্ট্রোল করেন, পুলিশের পোস্টিং করেন। এই আইসি অশোক মিশ্র আজকে যিনি ইডির হাতে গ্রেপ্তার হয়েছেন, তিনি ছিলেন পৌঁছে দেওয়ার আসল কারিগর। পুলিশের স্কট ভ্যান করে গাড়ি করে পৌঁছে দেওয়া হতো শান্তিনিকেতনে, এইভাবে টাকা তুলে পৌঁছে দেওয়া হতো, এবং প্রথম দিকে মাসে 15-20 কোটি করে টাকা অনুপ মাঝি এলিয়াস আপনার নিকনেম লালা তিনি দিতেন। পরবর্তী 2 বছর মাসে 35 থেকে 40 কোটি করে টাকা আজকে এখানে দেওয়া হয়েছে, পৌঁছে দেওয়া হয়েছে। এবং এদের সম্পর্কে যদি জানেন তাহলে দেখবেন যে বিনয় মিশ্র কলকাতাতে 8টার বেশি ফ্ল্যাট পারচেজ করেছে, এবং সব জায়গায় সিন্ডিকেট, এবং তার সিন্ডিকেটের পরিচালনার দায়িত্ব এরা ছিলেন। তাই আমরা পশ্চিমবঙ্গের জনগণের কাছে বলতে চাই যে আপনারা এই দুর্নীতিগ্রস্ত এই যে ব্যানার্জি পরিবার, তার নেতৃত্বে মুখ্যমন্ত্রী সরকারি ক্ষমতাকে অপপ্রয়োগ করেছেন। আজকে যে অভিযোগগুলো মঞ্চে দাঁড়িয়ে এতদিন ধরে আমরা করতাম, অন্যান্যরাও করতেন, মানুষের মধ্যে আলোচনা হতো, সেটা সত্যি পরিণত হয়েছে। देखिए, शुभेंदु जी ने सब कुछ विस्तार में बता दिया है। मैं नहीं समझता हूं कि मुझे कुछ ज्यादा इसमें योग करना है, मगर हाँ एक बात जरूरी है कि यहां बच्चा बच्चा जानता है पूरे बंगाल में, जो आज उजागर हुआ है इस टेप के जरिए। मैं समझता हूं हर एक बच्चा जानता है कि कौन से लेवल में करप्शन पहुंच गया है, और ये कोयले की खान नहीं, ये करप्शन की खान है। और ये जो दिख रहा है ना, जिसको अंग्रेजी में कहते हैं टिप ऑफ द आइसबर्ग, नौकरियां तो है नहीं, मतलब पूरा करप्शन इंस्टीट्यूशनलाइज कर दिया है। यहां तोलाबाजी, कटमनी, वायलेंस, लोग डर रहे हैं। आज देखिए हमारे आईपीएस बड़े ऑनेस्ट हैं ज्यादातर, मगर कुछ उनकी तालमेल के बगैर ये नहीं हो सकता है। तो एजेंसी अपना काम कर रही है और करेगी, मगर पूरे बंगाल को खोखला कर दिया। और जैसे कोयला आ रहा है तो 50 किलो हो, 15 किलो हो, मैं समझता हूं कि उसमें भी हजारों की संख्या में यूथ लगा होगा, क्योंकि वो गरीब है, उसको पैसा चाहिए। 50 किलो साइकिल में लाकर कहीं लाद देते होंगे। ये पूरा मतलब एक पैरेलल सिस्टम, और मैं यदि ये कहूं कि ये पूरा एक पैरेलल सरकार, बेनीति की सरकार चल रही थी, जहां
लूटा जा रहा है किसका पैसा? आपका, हमारा, गरीब का पैसा लूटा जा रहा है। तो इसकी छानबीन तो हो ही रही है और होगी, मगर इस दुर्नीति का जवाब तो आखिर में जनता ही देगी और जनता सब समझती है। तो मैं यही कहूंगा कि आज जिस प्रकार से ये उजागर हुआ है वो टिप ऑफ द आइसबर्ग है और यहां सब साठगांठ है और एक भय का वातावरण है। यहां की पुलिस भी डरती है और इन जिस सबके नाम दिए उनको बाकायदा प्रोटेक्शन मिलता था। तो ये किस हद तक जाएगा, किस हद तक बंगाल को खोखला कर दिया है, और इसीलिए आज ये जो भी उजागर हुआ है, मैं समझता हूं बंगाल की जनता इसका जवाब देगी। बस मुझे यही कहना था। नो, जो करप्शन का उजागर हुआ ना, ये कोल रिलेटेड है। इसमें सीधा सीधा चीफ मिनिस्टर का और गवर्नमेंट, स्टेट गवर्नमेंट का इन्वॉल्वमेंट ये प्रूफ हो गया। जो नेफ्यू है, ममता बनर्जी का नेफ्यू एवं यूथ तृणमूल कांग्रेस का मुखिया, उसका जो रैकेट है, करीबी आदमी सब है। एक तो विनय मिश्रा है, स्टेट तृणमूल यूथ कांग्रेस का जनरल सेक्रेटरी, उसका साथ एक बिजनेसमैन गणेश बागड़िया, जिसका खिलाफ गंभीर आरोप है। उसका जो ऑडियो खुलासा हुआ उसमें इस जो बिग करप्शन है ये पूरा बंगाल की और इंडिया के सबका सामने आया है। ये पिछले 10 साल से 10 साल में सबसे बढ़िया करप्शन है, स्कैम है। कम से कम 900 करोड़ रुपया सीधा सीधा भातीजा का पास चला गया। इसको चेन को ग्राउंड में ऑर्गेनाइज किया उन्नू माझी लाला, उसको विनय मिश्रो, उसकी भाई विकास मिश्रो जो हिरासत में है, अरेस्ट है। पुलिस का एक ऑफिसर अशोक मिश्रो नहीं, और भी 90 से 95 पुलिस ऑफिसर इसमें इन्वॉल्व है। कुछ 2-4 आईपीएस भी इन्वॉल्व है। जितना पुलिस ऑफिसर वो कोल एरिया में और सैंड माइन जहां है, खास करके ईस्ट बाड़वान, वेस्ट बाड़वान, बांकुड़ा, पुरुलिया जोन में, ये पिछले 12-13 साल से ये शुरू किया। और 14 साल 2014 जब भातीजा ने एमपी बना दिया उसकी आंटी, उसका बाद एक पूरा एक ऑर्गेनाइज करप्शन के रूप में पश्चिम बंगाल में चल रही है। आज भी अशोक मिश्रो इंस्पेक्टर बांकुड़ा का है। लास्ट टाइम डायमंड हार्बर कॉन्स्टिट्यूंसी में बिष्णुपुर में आईसी था। ये सबका पुलिस ऑफिसर को कोल एरिया में, सैंड माइनिंग एरिया में पोस्टिंग करता है। ये रैकेट का खुलासा हुआ ऑडियो टेप के द्वारा। इसलिए एक तो एजेंसी काम कर रहा है, एजेंसी को और जल्दी जल्दी इसको और भी एक्शन को तेज बढ़ाना चाहिए। साथ साथ जो दिनेश जी ने बोला ना, फाइनल वर्डिक्ट जनता देता है। पश्चिम बंगाल को जनता अगले 6 चरण का चुनाव में उसको सोचना पड़ेगा, डिसीजन लेना पड़ेगा। ये इस करप्शन को, इस बंगाल को खोखला करने का जो प्रक्रिया चल रहा है उसको सपोर्ट करे, और न इस करप्शन को डेमोक्रेटिक तरीके से उखाड़ के फेंके। यही हम लोग का आज का प्रेस कॉन्फ्रेंस का मेन मुद्दा था। मैं जस्ट एक शब्द में कुछ इसमें ऐड करना चाहूंगा कि हमारे सार्वजनिक जीवन में नैतिकता बोल के कुछ होता है। एक तो होता है स्पिरिट और एक होता है लेटर। और मैं आज, और मैं समझता हूं शुभेंदु जी और सब आप हमारे एक सहमत होंगे कि जब बच्चा ये जानता है तो मुख्यमंत्री धृतराष्ट्र बन के नहीं बैठ सकती है
और मैं ये नहीं मानने के लिए तैयार हूं कि मुख्यमंत्री को कुछ पता नहीं था। उस लिहाज से भी इन्वॉल्वमेंट तो जो आप चुप रहो और मुख्यमंत्री बनकर यदि आपने खुद एक्शन नहीं लिया तो जिम्मेवारी तो वहां तक पहुंच ही जाती है ना।